بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. އަޅުގަނޑުގެ ރަނިން މޭޓް ޑޮކްޓަރ މުސްތަފާ ލުތުފީ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް އަބްދުﷲ ޝާހިދު، އެމްޑީޕީގެ ޗެއާޕާސަން މޫސާ މަނިކް، އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ އެންމެ މެމްބަރުންނާއި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ރޭގަ އަޅުގަނޑުމެން ފާހަގަ ކުރީ، އަޅުގަނޑާ އެކު 125,000 ރައްޔިތުން ނަގާފާ ހުރި ފޮޓޯތަކެއްގެ މައުރަޒެއް. އަޅުގަނޑު ދެންނެވިން އެ 125,000 މީހުނާ އަޅުގަނޑާ މިވަނީ ބައްދަލުވެފަ، ފެނި ދެނިވެފަ. އެ 125,000 މީހުންގެ އިޙްސާސްތައް އެ މީހުން ވަނީ އަޅުގަނޑަށް އޮޅުން ފިލުވާދީފަ. އެމީހުން ވަނީ އަޅުގަނޑު ގާތުގަ އެމީހުން ދެކޭ ގޮތުގަ އެމީހުނާ ދިމާވެފަ ވަނީ ކޮން ދަތިތަކެއްތޯޔާ، އަދި އެ ދަތިތަކުން އަރާ ގަތުމަށް އެމީހުން ބޭނުންވާ ކަންކަމަކީ ކޮބާތޯ އޮޅުން ފިލުވާދީފަ. ރާއްޖޭގެ ގިނަ ބައިވަރު ރައްޔިތުންނަށް އަޅުގަނޑުމެންނާ މިވަނީ ވަރަށް ގާތުން ދިމާވެފަ. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު 125,000 ފޮޓޯ ރަމްޒު އެކޮށްދެނީ 125,000 ވޯޓު. އެކަމަކާ އަޅުގަނޑުގެ ހިތަކު ޝައްކެއް ނެތް. އެއްބުރުން! އެއްބުރުން! ކުރިއަށް މިއޮތް ދެތިން ދުވަހުގެ ތެރޭގަ އިލެކްޝަންސް ކޮމިޝަން ކިޔާދެއްވާނެ، ވިދާޅުވެދެއްވާނެ، ކިހާ ބައެއްތޯ ރަށުން ބޭރުގަ ވޯޓް ދިނުމަށް ރަޖިސްޓްރީ ކުރީ. އިލެކްޝަންސް ކޮމިޝަނުން އަންދާޒާ ކޮށްފަ އޮތީ އެއީ 60,000ަށްވުރެ ގިނަ އަދަދަކަށް ވާނެ ކަމަށް. އެ އަދަދު އިނގިގެން ދާއިރު ތިބޭފުޅުންނަށް އިނގިވަޑައިގަންނަވާނެ އަނެއް އަދަދަކީ، މިދެންނެވި 60,000ގެ ތެރެއިން 35,000 މީހުންނަކީ އެމްޑީޕީން ރަޖިސްޓްރީ ކޮށްފައިވާ މީހުން. އޭގެ މީގުނީ މާލޭގަ ހާއްސަކޮށް ދިރިއުޅޭ އަދި ރިސޯޓްތަކުގަ ދިރިއުޅޭ އަތޮޅުތަކުގެ ރައްޔިތުންގެ އަޣްލަބިއްޔަތު ރައްޔިތުން ވޯޓު ދިނުމަށް ނިންމާފައިވަނީ އެމްޑީޕީއަކަށް. އެމީހުންގެ ވޯޓް ރަޖިސްޓްރީ ކުރުމުގެ މަސައްކަތް ހިންގާފަ މިވަނީ ޕާޓީގެ އިދާރީ ހިންގުމުގެ ތެރެއިން ޖަގަހަތަކުން އެ ދާއިރާތަކުގެ މަސައްކަތާއި އަދި ރަށްރަށުގެ ކޯޑިނޭޓަރުންގެ މަސައްކަތާއި އެކުގަ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މާ ސާފުކޮށްވެސް މި އިންތިހާބު ދަބަހަށް، އަޅުގަނޑުމެންގެ ދަބަހަށް. އަޅުގަނޑުމެންގެ ދަބަހަށް. އަޅުގަނޑު ދަންނަވަނީ އަޅުގަނޑުމެންގެ އަނބޮޑިއަށް މާ ރީތިކޮށް ޖެހިގެން އަންނަ ތަން އެބަ ފެނޭ. އެހެންވީމަ ބުއްދިވެރި ކަމެއް އެއީ ވާދަވެރިން 2018އަށް ތައްޔާރުވާން ފެށުން. އެ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެބޭފުޅުން އަމަލު ކުރާންވީ އެންމެ ބުއްދިވެރި ގޮތް. މި އިންތިހާބު އަޅުގަނޑުމެންނަށް ކާމިޔާބުވާ ކިތަންމެ ސަބަބެއް އަޅުގަނޑަށް އެބަ ވިސްނޭ. މައިގަނޑު ތިން ސަބަބެއް އަޅުގަނޑަށް އެބަ ފެނޭ. އެމްޑީޕީގެ ތިން އަހަރުގެ، ތިން އަހަރާ ބައިގެ ސަރުކާރުގަ ކޮށްދެވުނު ކަންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެއީ ނުވާނެ ކަންތައްތައް ކަމަށް ދުށް ކިތަންމެ ކަމެއް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ކުރި. އަޅުގަނޑުމެންގެ ސަރުކާރަށް ގާތްވަމުން އާއިރުގަ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާންވޭ 2005 ވަނަ އަހަރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ވާހަކަ ދެއްކީ ވެސްޓް ޕާކުގަ. އެތަނުގަ ވާހަކަ ދެއްކި ދުވަހު އަޅުގަނޑު ބުނިން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ކިޔަވާ ކުދިންނަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސަރުކާރުގަ ފޮތް ލިސްޓެއް އަޅުގަނޑުމެން ހޯދާދޭނަމޭ. އެ ކަމަށް އެއީ އެއްގޮތަކަށް ވެސް ވެދާނެ ކަމެއް ކަމަކަށް އެއިރުގަ ސަރުކާރުގަ ތިއްބެވި ބޭފުޅުންނެއް ކުޑަކޮށް ވެސް ގަބޫލެއް ނުކުރެވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 2007 ވަނަ އަހަރުގެ ބަޖެޓުގަ އެ ހިސާބު ހިމެނިގެން، އެ ފައިސާ ހިމެނިގެން، ފުރަތަމަ އެ ފައިސާ ދޫކުރެވުނީ 2007 ވަނަ އަހަރު. އަޅުގަނޑުމެން ހަމަ އެއާއެކީގަ ބުނިން ބޭސް ސިޓީއަށް ސަލާން ޖެހުން. އެއީ ފޮތް ލިސްޓަށް އާދޭސް ކުރަމުން ހިނގުމާ ބޭސް ސިޓީއަށް ސަލާން ޖެހުމާ. މި ދެކަމަކީ އަޅުގަނޑުމެންނަށް 2001، 2، 3، 4 އަދި އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފެންނަމުން އައި ކަންތައްތަކެއް އަދި އަޅުގަނޑުމެންގެ ހިތުގަ އެއީ އެއްގޮތަކަށް ވެސް މި ރާއްޖޭގަ ވާން ނުޖެހޭ ބާވަތުގެ ކަންތައްތައް ކަމަށް ދެކިގެން ތިބި ކަންތައްތައް. އަޅުގަނޑުމެން ތައާރަފް ކުރީ އާސަންދަ. އާސަންދާގެ އަމާޒަކީ ބޭސް ޗިޓީއަށް ސަލާން ޖެހުން ނައްތާލުން. އާސަންދަ ދެމި އޮތްހާ ދުވަހު ބޭސް ޗިޓީއަށް ސަލާމެއް ނުޖަހާ، އަޅުގަނޑުމެން އާސަންދައާ އެކީގަ ބޭސް ޗިޓީއަށް ސަލާން ޖެހުން ހުއްޓާލި. އަޅުގަނޑުމެންނަށް ހަމަ ފޯނު ބިލާއި ކަރަންޓް ބިލާ ނުދެއްކިގެން، ޚާއްޞަކޮށް ކަރަންޓް ބިލް ނުދެއްކިގެން އުޅެންޖެހޭ އުޅުން. މާލޭގަ ކަރަންޓް ޔުނިޓެއް 2 ރުފިޔާ ބަޔަށް ހުންނައިރުގަ، އެންމެ ނިކަމެތި ރަށުގަ ކަރަންޓު ޔުނިޓެއް މި ހުންނަނީ 7 ރުފިޔާ، ބައެއް ފަހަރަށް 8 ރުފިޔާ. އަޅުގަނޑު ސިއްސައިގެން ދިޔައީ ތޮއްޑޫ މަދަރުސާއަށް ކަރަންޓު ޔުނިޓެއް ގަންނަމުން ދިޔައީ 20 ރުފިޔާ. އެ ދެން ހަމަ އާދަޔާ ޚިލާފު އަދަދެއް. އެހެންނަމަވެސް ދެން އަޅުގަނޑު ބަލާލިއިރުގަ ކަރަންޓު އިންޖީނު ގެތައް ކަރަންޓު ޔުނިޓް ވިއްކަމުން މި ގެންދިޔައީ އެއްގޮތަކަށް ވެސް ރައްޔިތުންނަށް ހަގީގަތުގަ ގޭތެރޭގަ 5 ވޯޓް ބޮތްކެއް ދިއްލާލުމަށްވުރެ އިތުރު ކަމެއް ނުކުރެވޭހާ ބޮޑު އަގެއްގަ. އަޅުގަނޑުމެން ވައުދުވާން ފެށީ ކަރަންޓް ބިލް އަޅުގަނޑުމެން ކުޑަކޮށްދޭނަމޭ، ޔުޓިލިޓީ ކުންފުނިތައް މެދުވެރި ވެގެން ކަރަންޓް ޔުނިޓެއްގެ އަގު މުޅި ރާއްޖޭގަ ވެސް މިހާރު ހުންނާނީ 2 ރުފިޔާ ބަޔަށް. އަޅުގަނޑުމެންނަށް 2008 ވަނަ އަހަރުގެ އިންތިހާބަށް އަޅުގަނޑުމެން ދަތުރު ކުރިއިރުގަ ވަރަށް ގިނަ ގޭގޭގަ، މާލޭގަ ވެސް ގޯތިތައް ބަހަމުން ބަހަމުން އައިސް ކުރީގަ ބަދިގެ އިންތަނުގަ އިން އަދަރާދު ގޮނޑީގަ ހުއްޓިފަ އިނީ މާމަ ނުވަތަ ކާފަ. ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ ހޮޅުއަށިތަކުގަ ވަރަށް ނިކަމެތިކޮށް، ކަމީނާކޮށް އަދި 10 ބަޔަކު އެމީހުންނާ ބެހެމުން ދާގޮތަށް ހުއްޓިފަ ތިބީ ދޮށީ އުމުރުގެ މީހުން. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ބަލާލީމާ އެބަ އިނގޭ މި ދިވެހި ރާއްޖެ މިއަދު މިއޮތް ރާއްޖެއަކަށް ހަދާދިނީ އެމީހުން މަހަށް ފަރަށް ދިޔާމާކަން، ރުކަށް އެރީމާކަން، އޮޑިދޯނިފަހަރު ބަނީމާކަން، އެމީހުން ރިސޯޓް ފަހަރު ހެދީމާކަން. އެއިރު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ރާއްޖޭގަ އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކުރަމުން އައީ، ސަރުކާރު މުވައްޒަފުންނަށް ޕެންޝަނެއް އެބަ ލިބެންޖެހޭ ކަމަށް. އަދި އެ ޕެންޝަން ހިންގާނެ ގޮތަކާ އޭގެ އުސޫލުތައް. އަޅުގަނޑުމެން ވައުދުވީ 65 އަހަރު މަތީގެ ކޮންމެ މީހަކަށް ޕެންޝަނެއް ދިނުމާ އަދި ސަރުކާރު މުވައްޒަފުންނަށް ވެސް ބޮޑު ޕެންޝަނެއް ދުނިޔޭގެ އެހެން ތަންތަނުގަ ވެސް އޮންނަ އުސޫލުން ދިނުން. އިނގިވަޑައިގަންނަވާނެ ޕެންޝަނާ ގުޅޭ ގާނޫނު ފާސްވެ، އަދި ދޮށީ އުމުރުގެ މީހުންނަށް ވެސް މިދިޔައީ ޕެންޝަނެއް ދެވުން. އެކަނިވެރި މައިންނާ ޔަތީމު ކުދިންނާ ނުކުޅެދޭ މީހުންނަށް އިނާޔަތެއް ދިނުމަކީ އަޅުގަނޑުމެން ވީ ވައުދެއް. އެ ވައުދު ވެސް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އަޅުގަނޑުމެން ފުއްދަމުން ދިޔަ. އަޅުގަނޑުމެން ބުނިން ރާއްޖޭގެ ރަށްތައް ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ގުޅުވާލަދޭނަމޭ. އެމްޑީޕީގެ ސަރުކާރު އޮތްހާ ދުވަހު އެ ނިޒާމް ދިޔައީ ހިނގަމުން. އެއް ރަށުން އަނެއް ރަށަށް ކުރީގަ އެތައް ހާސް ރުފިޔާއަކަށް ވާ ކަމެއް 10، 20 ރުފިޔާއިން ވަމުން ދިޔަ. މާލޭގެ މަގުތަކުގަ ބަސް މިހާރު ދުއްވާ ކަން ވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ހަނދާން ނެތޭ، އެއީ އެކަން ހިނގާލެއް ރަނގަޅުކަމުން. މި ބަސްތައް ވެސް ހަމަ ހުރީ އަބަދުވެސް ފުރިފަ. އެއްވެސް ބަހެއް ހުހާ ހުއްޓަކާއެއް އަޅުގަނޑެއް ނުދެކެން. އެހެންނަމަވެސް އެއީ ވެސް އެއްގޮތަކަށް ވެސް ވާނެ ކަމެއް ނޫން ކަމާ، އެކަން ކޮށްފިއްޔާ ހުރިހާ ޓެކްސީ ޑްރައިވަރުން ވެސް ދަރާގެން ގޮސް އެމީހުންގެ ވެސް ގެދޮރު ވިއްކަން ޖެހޭނެ ކަމާ، މިހެން ގޮސް މިކަން ނުވާނެ ކިތަންމެ ކަމެއްގެ ވާހަކަ ދެއްކި. އަޅުގަނޑުމެން އެ ނިޒާމް ރާއްޖެއަށް ތައާރަފް ކުރިން. އިރާދަކުރެއްވިޔާ މިހާރު އެދަނީ ހަމަ ރަނގަޅަށް އެކަން ހިނގަމުން. އިޖްތިމާޢީ ރައްކާތެރިކަން ރައްޔިތުންނަށް ހޯދާ ދިނުމަށް އަޅުގަނޑުމެން ޕްރޮގްރާމްތަކެއް ހިންގި. އަޅުގަނޑުމެންގެ 3 އަހަރުގެ ތެރޭގަ އެ ޕްރޮގްރާމްތައް ކަށަވަރު ކުރުމަށްޓަކާ ގެނައީ ޓެކްސްގެ ނިޒާމް. އެ ފައިސާ ހޯދުމަށް ނިންމި. މިއަދު އަޅުގަނޑު މާލެއިން ވަން ގެއެއްގަ އެ ދެމަފިރިން އަޅުގަނޑު ގާތުގަ ބުނި، ތިމަންނަ 1 ލައްކަ ރުފިޔާ ދައްކާފީމޭ ތިމަންނަގެ ދެގެޔަށް، އެ ދެގޭގެ ވިޔަފާރީގެ ފައިދާގެ ކުލީގެ ގޮތުގަ. އޭނާ އަޅުގަނޑު ކާރި ބުނީ ތިމަންނަ ހަމަ ވަރަށް ރުހޭ މި ފައިސާ ދައްކަން. މި 1 ލައްކަ ރުފިޔާ ދެއްކީމައޭ އިޖްތިމާޢީ ރައްކާތެރިކަން މި ހޯދާދެވެނީ. އަޅުގަނޑުމެން މި ބޭނުންވާ ބަދަލު އަޅުގަނޑުމެންނަށް މި ގެނެވެނީ. ދެން އަޅުގަނޑުމެންގެ ވާދަވެރި ބައެއް ފަރާތްތަކުން އެބަ ވިދާޅުވޭ 20 ބިލިއަން ރުފިޔާ އާމްދަނީގެ ގޮތުގަ ނެރެދެއްވާނެ ކަމަށް. އެހެންވީމާ އަޅުގަނޑު ބަލަން ބޭނުންވަނީ ޖީއެސްޓީ އޭރުން ކިހާ ހިސާބެއްގަތޯ ހުރީ، އަދި އެބޭފުޅާ އެންމެ ފަހުން ޖީއެސްޓީ ބިލަށް ވޯޓް ދެއްވީ ކިހިނެއްތޯ؟ އަދި އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އެ ބިލްގަ އިށީންނަވައިގެން އެ އިންނެވީވެސް ހަމަ އެ ބޭފުޅާ. އެހެން އިންނަވާ އެ ވިދާޅުވަނީ، 20 ބިލިއަން ރުފިޔާއަށް އަޅުގަނޑުމެންގެ އާމްދަނީ ގެންދާ ކަމަށް ވަނީވިއްޔާ އޭގެ މާނަޔަކީ ޖީއެސްޓީ 30% ނެގީ. އޭރުން އަޅުގަނޑުމެން ދެރީ. އެއްވެސް ނިޒާމަކީ، އެއްވެސް ކަމަކީ ހައްދުން ނައްޓާލާ ކަންކަމެއް ނޫން. ޓެކްސްގެ ނިޒާމަކީ ވެސް އެ ނިޒާމު ފެށުނީ ކީއްވެ؟ ދެން އަޅުގަނޑުމެން ހިތުހުރިހާ ގޮތެއް އެއަށް ހަދަމުން ގެންދާ ނިޒާމެއް ނޫން. އަޅުގަނޑުމެން އޮންނާނެ ކިޔާދީފަ އެމްޑީޕީގެ ސަރުކާރެއްގަ ޖީއެސްޓީ އެންމެ މައްޗަށް ގެންދާނީ 9%ށޭ. އެއަށްވުރެގެން މައްޗަކަށް އަޅުގަނޑުމެން ނޫފުލާނަމޭ ޖީއެސްޓީއެއް. ދެން ވެސް އަޅުގަނޑުމެން ހަމަ ތަކުރާރު ކުރަނީ ޖީއެސްޓީއެއް އަޅުގަނޑުމެނެއް މިހާރު މި ހުރި އެއްޗަކަށްވުރެ މައްޗަކަށް ނޫފުލާނެ. އަޅުގަނޑުމެން އެހެންނަމަވެސް މި ދަންނަވަނީ އާމްދަނީން ޓެކްސް ނެގުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އަޅުގަނޑުމެންނަށް މި ތާއީދު ލިބޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ، މި އިންތިހާބު އަޅުގަނޑުމެން އަތަށް އަރިވެ ނިމިފަ މިވާ އެންމެ ބޮޑު އަޅުގަނޑަށް ފެންނަ އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ 3 އަހަރާ ބައިގެ ސަރުކާރު އަޅުގަނޑުމެން ހިންގާފަ އޮތް މިންވަރު ރަނގަޅުކަން. އަޅުގަނޑަށް ފެނުނު، އަޅުގަނޑުމެން ދެން އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ތާއީދު މި ލިބޭ އަނެއް ސަބަބަކީ، ކުރިއަށް އޮތްތަނަށް އަޅުގަނޑުމެން ހުށަހަޅާ ސިޔާސަތުތަކަކީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ސިޔާސަތުތަކަކަށް ވަނީ. ހާއްސަކޮށް އަޅުގަނޑު ބަލާލަން ބޭނުން އޭދަފުށީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް އެރަށުގަ. ބޭނުންތޯ ގެސްޓް ހައުސްގެ ވިޔަފާރި އެރަށުގަ ހިންގަން؟ އެރަށު ކައުންސިލުން އެބަ އަންގާ ތިމަންނާމެން އެރަށުގަ ގެސްޓް ހައުސްގެ ވިޔަފާރި ހިންގާކަށް ބޭނުމެއް ނެތޭ. ކައުންސިލަރުންނަށް މިހާރު މުސާރައެއް ލިބޭ. އެހެންވީމާ އާމްދަނީއެއް ވެސް ލިބޭ. އެހެނޭ ކިޔުއްވާފަ ރަށުގެ އެހެން މީހުންނަށް ލިބެން އޮތް އާމްދަނީން މަހުރޫމް ކުރުމަށް ކައުންސިލުން މަސައްކަތްކޮށް އުޅުމަކީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ބުއްދިވެރި ކަމެއް ނޫން. އަޅުގަނޑު އޭދަފުށީ ކައުންސިލަށް ވެސް ދަންނަވާނަން އެހެން ނުހައްދަވާށޭ. މުޅި ހުރިހާ ރައްޔިތުންނަށް ވެސް އާމްދަނީ އިތުރުވާ ގޮތަށް މަސައްކަތް ކުރެވޭތޯ ބަލަން ހިނގާށޭ. ގެސްޓް ހައުސްގެ ވިޔަފާރީގެ ބޭނުމަކީ ރާއްޖޭގަ ވިޔަފާރި އާލާކޮށް ވަޒީފާގެ ފުރުސަތުތައް ހެޔޮކުރުން. އެ ވިޔަފާރި މެދުވެރިކޮށްގެން ވަޒީފާގެ ފުރުސަތުތައް ރަނގަޅުވާނެ ކަމުގެ އެންމެ ބޮޑު ދަލީލަކީ މާފުށި. އެ މާފުށީގަ މިހާރު ނެތް ވަޒީފާގެ ފުރުސަތު ނެތް ހަމަ އެންމެ ކުއްޖެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން އެބަ ބުނޭ ހައެއްކަ ލަނޑާ އާލާކޮށްލައިގެން އެބައޮތް ހެއްޔޭ އަޅުގަނޑުމެންނަށް އަރާގަނެވޭ. ހަމަ ތެދޭ ނަގަން ޖެހޭނެ. އަޅުގަނޑު ދަންނަވާނެ ހަމަ ހައެއްކަ ލަނޑާ އާލާކޮށްލައިގެން ވާން އެބައޮތޭ. ރަން އިލޮށިން ކަނޑުގުރުވަ ނޫނީ ނުކާން އިން މާކަނާޔަށް ހަމަ ވީގޮތަކީ އިރުއޮއްސުނީމަ ރަށްމެދަށް އަރާފަ އެންމެ ފަހުން ހިކަންޖެއް ކާލައިގެން ދުވަސް ނިންމާލި. ކަނޑުގުރުވަ ނޫނީ ނުކާން އަޅުގަނޑުމެން ތިބޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ވަސީލަތްތަކުން އަޅުގަނޑުމެން އާމްދަނީ ހޯދާނެ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އަޅުގަނޑުމެންގެ ފަޅުތަކާ، ފަރުތަކާ، ކުޅިތަކާ، ގޮނޑުދޮށްތައް. އެ ވަސީލަތްތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ އަޅުގަނޑުމެން އިތުރު ކުރަންވީ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހުއިފިލަނޑާވެސް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފާނަވެސް، ތިލާޕިއާވެސް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ޑިނގާވެސް، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިހިވެސް، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެކި އެކި ބާވަތްބާވަތުގެ މޫދުގަ، ފަޅުގަ، ފަރުގަ އުފެއްދޭނެ، ހެއްދޭނެ ތަކެތި. އަޅުގަނޑުމެންނަށް ފެނޭ ގޮޅާވެސް. އަޅުގަނޑުމެންނަށް ޔަގީން، އަޅުގަނޑުމެން ސަރުކާރު ހިންގުމާ ހަވާލުވީއިރުގަ ރާއްޖޭން ބޭރުކުރަނީ 30 ޓަނުގެ ހުއިފިލަނޑާ. އެ ލިބެނީ 12 މިލިއަން ޑޮލަރު އަހަރަކަށް. އަޅުގަނޑުމެން މިއުޅެނީ އެ 30 ޓަނު އިންތިހާޔަށް އިތުރުކޮށްލަން. އަޅުގަނޑުމެންގެ 3 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނުނީ 30 ޓަނު 300 ޓަނަށް ބަދަލުވެގެން ދިޔަތަން. އަޅުގަނޑުމެން މިއުޅެނީ 1 ބިލިއަން ޑޮލަރު އެ ވިއްކައިގެން ހޯދަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ފައިސާ ހޯދާނަން. ރައްޔިތުންނަށް އެ ސިޔާސަތު ވެސް އެބަ ބަލައިގަނެވޭ. އެހެންވީމާ އަޅުގަނޑުމެންނަށް ލިބޭ ތާއީދު އަޅުގަނޑުމެންނަށް ލިބެމުން މި އަންނަނީ. އަޅުގަނޑުމެންގެ އެގްރި ވިޔަފާރިއަކީ ކޮބާކަން ރާއްޖޭގެ ދަނޑުވެރިންނަށް ވަރަށް ރަނގަޅަށް އެބަ އިނގޭ. ހެއްދި އެތިކޮޅު ދޭ ކިރާޔާ ވަގުތުން ފައިސާ ދޭނަމޭ އަޅުގަނޑުމެން މި ބުނަނީ. ތިބޭފުޅުން ހެއްދިއްޔާ އަޅުގަނޑުމެން ގަންނާނަމޭ. އެ ސިޔާސަތު ވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އެބަ ވަރަށް ރަނގަޅަށް ބަލައިގަނެވޭ. އާސަންދައިގަ ހުރި އުނިކަމަކީ ކޮބާކަން އިނގިގެން މިފަހަރުގެ ސިއްހަތުގެ ސިޔާސަތު މި އަޅުގަނޑުމެން ހުށަހަޅަނީ. ޑޮކްޓަރު ކާރިން ނުކުންނާނީ ބޭސްކޮތަޅާ އެކީގައޭ. ބޭސް ނުލިބިގެން އުޅޭނެ ކަމެއް ނެތޭ. ހަދަންޖެހޭ ޓެސްޓެއް ހަދާދޭނެ ހެލްތު އޭޖެންޓު. އަދި ހެލްތު އޭޖެންޓް ބޭސްކޮތަޅު އަތަށް ދޭނެ. އަތަށް ލާފައި ފޮނުވާލާނެ. އަޅުގަނޑުމެން މި ބުނަނީ ބޭސް ނުލިބިގެން އިރާދަކުރެއްވިޔާ ދެން އުޅޭކަށެއް ނުޖެހޭނެ. އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ސިޔާސަތު ކޮންމެ ރަށަކަށް އަޅުގަނޑުމެން ދާއިރުގަ އެބަ ބުނޭ ރައީސް މިރަށުގެ ބޯޅަދަނޑެއް، އެރަށުގެ ބަރިކޯޓާ، އެރަށުގެ ބެޑްމިންޓަން ކޯޓާ، އަދި އެރަށުގަ ކުޅިވަރު ކުޅުމާއި މުނިފޫހިފިލުމުގެ ފުރުސަތުތައް މަދުވާކަން. އެ އަޅުގަނޑު ކޮންމެ މީހަކަށް ވެސް ފެނޭ އިނގޭ ކަމެއް. މި ކަންކަން ރަސްމީކޮށް ގަވާއިދުން ތަރުތީބަކުން ނުކޮށް މިއޮންނަނީ ވޯޓާ ދިމާކޮށް ވިއްސަކަށް ރުފިޔާ ދީގެން އެހެންނޫނީ ލައްކައެއްހާ ރުފިޔާ ކުދިން އަތަށް ދީގެން އެ ވޯޓު އެ ކުދިން އަތުން ހޯދުމުގެ ނިޔަތުގަ ތަރުތީބަކުން މިކަން ނުކޮށް މިއޮންނަނީ. މީއަކީ އެއްގޮތަކަށް ސަރުކާރަށް ނުކުރެވޭވަރު ކަމެއްވެސް ނޫން. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މުޅި ފަސް އަހަރު ދުވަހުގެ ތެރޭގަ 150 މިލިއަން ރުފިޔާ ހަރަދު ކުރީމަ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ބޯޅަ ދަނޑު ހެދޭ. އަޅުގަނޑުމެން މި ދަންނަވަނީ ހުރިހާ ރަށެއްގެ ވެސް ބޯޅަ ކުޅެވޭނެ. ރާއްޖޭގަ މަތީ ތައުލީމަށް އެދޭ މިންވަރު، މަތީ ތައުލީމުގެ ފުރުސަތަށް ކުދިން އެދި ތިބި މިންވަރު އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެބަ ފެނޭ. ތަރައްޤީ ވަމުން އަންނަ ގައުމެއްގަ އާންމުކޮށް މަތީ ތައުލީމުގެ ފުރާގެ ކުދިންގެ ތެރެއިން 60% ކުދިންނަށް އެބަ މަތީ ތައުލީމު ލިބެން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރެއިން 4% ކުދިންނަށް ވެސް އެކަމެއް ނުލިބޭ. އަޅުގަނޑުމެން ޔަގީންކޮށް މިއަރުވަނީ ފާސްވިއްޔާ ދެން އޭގެ މައްޗަށް ކިޔަވާދެވޭނެ ހުނަރު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ކުދިންނަށް ހޯދާދޭނެ. މި ސިޔާސަތުތައް ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ބަލާގަނޭ. އެމްޑީޕީއަށް މި ބޮޑު ތާއީދު ލިބެމުން މި އަންނަނީ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ރާއްޖޭގެ ރައްޔިތުން ބަލާގަންނާތީ. ތިންވަނަ އަދި އެންމެ މުހިއްމު ކަމަކީ، އެމްޑީޕީއަށް މި ތާއީދު ލިބޭ އެންމެ މުހިއްމު ކަމަކީ، ވެރިކަން ބަދަލުކޮށްފަ މިއޮތީ ބަޣާވާތަކުން ކަމަށްވާތީ. ރާއްޖޭގެ ރައްޔިތުންނެއް ކުޑަކޮށްވެސް އެދޭ ކަމެއް ނޫން އެއީ. ވެރިކަން، ދިވެހި ވެރިކަން ބަޣާވާތް މި ދިވެހި ރާއްޖޭގެ ތާރީޚާ އިދިކޮޅަށް މުޅި ރާއްޖޭގެ ރައްޔިތުން އަބަދުވެސް ކުރަމުން އައި އުންމީދަކީ މިކަން ތަންކޮޅެއް ރިވެތިކޮށް ވާނެ ގޮތެއް ހޯދުން. އަޅުގަނޑު އަދި އިނގޭ ދެން މާލެއަކު ނުހުރެވޭނެ އެނޫން ތަނެއްގަ. މިހާރުވެސް މިހުރީ ކޮން ގޭގެ ކުރިމަތީގައިކަން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގިވަޑައިގަންނަވާނެ. މީގެ އެއްބޭފުޅަކަށްވެސް ވެރިކަމަށް ފަހުގައި ލުއިކޮޅެއް ނުއެއް އޮވެ ދެވިފަކާއި. ކޮންމެ ފަހަރަކު ވެރިކަން ބަދަލުވާ އިރެއްގަ ކުރީ ސަރުކާރުގަ ތިބި ހުރިހާ ބޭފުޅުންނާ އަދި އަލަށް ކުރީގަ ހުންނެވި ވެރިމީހާޔާ ހަމަ ތަޅާ މަރާލަން ނުވަތަ ރަށުން ފޮނުވާލަން. ދިވެހި ވެރިކަން ބަދަލުވާ ކޮންމެ ފަހަރަކު ދިވެހި ރާއްޖެއަށް އެބަ ގެއްލޭ 2 އަހަރު 3 އަހަރު، ގިނަ ފަހަރަށް 4، 5 އަހަރު. ތިބޭފުޅުންނަށް 78ކުން ފެށިގެން ރައީސް މައުމޫނުގެ ފުރަތަމަ 5 އަހަރު އެކީގަ ތި ދިޔައީ މުޅި މާލޭގަ ހަޅޭއްލަވަމުން ދުވުމުގަ. އެނޫން އެހެން އެއްވެސް ކަމެއް ނޫން އޭރުގަ ކުރީކީ. 5 އަހަރު އެކީގަ އެކަން ހިނގަމުން ދިޔައީ މިދެންނެވި ގޮތަށް. އަޅުގަނޑުމެންގެ ތެރެއިން މިސާލަކަށް ހަމަ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ކުރީގަ ދަންނަ ބޭފުޅެއް އެއީ އަޅުގަނޑުގެ ކުރީގެ ނާއިބް ރައީސް ބާޣީ މުހައްމަދު ވަހީދު. އެބޭފުޅާގެ ފިކުރަކީ ކޮންމެ ގޮތަކުން ވެސް ވެރިކަން ފިރުކާލެވެނިކޮށް، ދެން އަތަށް ވެރިކަން ނެގުނީމާ ވެރިކަން ހިފެހެއްޓޭނެ. ހުރިހާ އެންމެން ގެންގޮސް ހިފާ ހައްޔަރުކޮށްގެން ވެސް ތަޅާ މަރާގަނެ. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ފުރަތަމަ އަބްދުﷲ ރިޔާޒް ނުކުމެ ވިދާޅުވީ، ދިވެހި ފުލުހުންގެ ޓޭޕް ވެސް ތިބޭ އަޅުގަނޑު އަތުގަ އެބައި. ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ އަޅުގަނޑުމެން ބިރުގަންނަ ތަނަކަށް ހަދާދޭނަމޭ. އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންނެއް ނޭދޭ ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ އެ ރައްޔިތުން ބިރުގަންނަ ތަނަކަށް ވާކަށް. އެއީ ޚިދުމަތްދޭ ތަނަކަށް ވާން ބޭނުންވަނީ. ރައްޔިތުންގެ އުނދަގޫތަކުން ރައްޔިތުންނަށް ރައްކާތެރިކަން ހޯދާދޭނެ މުއައްސަސާއަކަށް އެ މުއައްސަސާ ވާން މިޖެހެނީ. އެއްވެސް ހާލެއްގަ ރައްޔިތުންނަށް ބޮޑު ބިރަކަށްވާ މުއައްސަސާއަކަށް އެތަން ވާކަށެއް ރާއްޖޭގެ ރައްޔިތުންނެއް ނޭދޭ. އަދި ސިފައިންނަކީ ވެސް ރާއްޖޭގެ ރައްޔިތުން ނޭދޭ، ރާއްޖޭގެ ދާޚިލީ ކަންކަމުގެ ތެރޭގަ އެއްވެސް ދައުރެއް ކުޅެންދީ ބައެއްކަމަކަށް. ހަމައެކަނި ބޭރުން އައިސް ޖަހާފިޔާ ޖަހާ ގޮތަށް ތިބެން. އެނޫން އެހެން އެއްވެސް ދައުރެއް ކުޅޭކަށް ރާއްޖޭގެ ރައްޔިތުންނެއް ނޭދޭ. އަޅުގަނޑުމެންގެ ރާއްޖެ އަޅުގަނޑުމެންނަށް މިއަދު މި ލިބޭ ތާއީދުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ވާދަވެރިން އެ ތިއްބެވީ ބަޣާވާތްކޮށްގެން. ހަމަ ކަނޑައެޅިގެން ރަތްލާޖެހި ބާޣީން. އަޅުގަނޑުމެންގެ ހުރިހާ ވާދަވެރިން. އެބޭފުޅުންގެ ބަޣާވާތުގެ ތަހުގީގުތައް އިރާދަކުރެއްވިޔާ ހިނގާނެ. ބަޣާވާތުގެ އަހުލުވެރިންނަށް އޭގެ ހައްގު އަދަބު އިރާދަކުރެއްވިޔާ ލިބޭނެ. އަޅުގަނޑު އެހެންނަމަވެސް ތަކުރާރުކޮށް ދަންނަވާނަން. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ފުލުހުންނާ ސިފައިންގެ ތެރެއިން އެންމެ އިސްކޮށް ހަރަކާތްތެރިވި 20އަކަށް 25އަކަށް މީހުންނަށްވުރެ އިތުރަށް މީހަކު އެންމެ މީހަކަށް ވެސް ތަހުގީގު ކުރާކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ބެލިން ތުރުކީގަ ދާދި އެކަށް ދުވަހަކު 300 އެތައް މީހުންނަކަށް ކޮށްފި ބަޣާވާތުގެ ދައުވާ. ކުރީގެ ސިފައިންގެ ޗީފް އޮފް ސްޓާފްގެ މައްޗަށް ހުކުމް އިއްވާ އުމުރަށް ޖަލަށް. އަޅުގަނޑު ތުރުކީގެ ކަމާ ބެހޭ ބޭފުޅުންނާ މި ވާހަކަ އަބަދުވެސް އައި ދައްކަމުން. ދެން އެމީހުން އަޅުގަނޑު ކައިރި ބުނީ މި 3 ލައްކައިގެ 300އަކީ ކިހާވަރެއްހޭ، އެއީ ގާތްގަނޑަކަށް ހައެއްކަ މީހުން ނޫންހޭ. އެހެންވީމަ އެ މިންގަނޑު ގެންގުޅޭ. އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ ބަޣާވާތަކުން ގައުމުތައް ބަދަލު ކުރީމާ ބައެއް ބާރުގަދަ ގައުމުތަކުން އެއީ ބަޣާވާތެކޭ ބުނަން ދަތިވެފަ ތިބެނީ. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ސެނެޓަރ މެކެއިން އީޖިޕްޓުގަ ހުންނަވާފަ ވިދާޅުވެއްޖެ ހަމަ މިއޮތީ ސީދާ ބަޣާވާތެކޭ. ބަޣާވާތަކުން ވެރިކަން ބަދަލުކޮށްގެނޭ ތިތިބީ، ތީ ބަޣާވާތެއް. އަޅުގަނޑު ޔަގީން ކުރަން، އަޅުގަނޑު އުއްމީދު ކުރަން، އިންތިހާބުގެ ފަހުން ނަމަވެސް، ބައިނަލްއަޤްވާމީ ފަރާތްތަކުން އަނެއްކާ އަޅުގަނޑު އެދޭނަން ކޮބާ ކިހިނެއްތޯއޭ ދިވެހި ރާއްޖޭގެ ވެރިކަން ބަދަލުވީ. އެބޭފުޅުން އެކަމާ ގޮތެއް ނިންމަވާ ދެއްވަން ޖެހޭނެ. ބަޣާވާތަކުން މި ރާއްޖޭގެ ވެރިކަން ބަދަލުވީ ކަން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ސާފުވާން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މިހާ ބޮޑު ތާއީދެއް ލިބެމުން މިދާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ ވެރިކަން ބަޣާވާތަކުން ވައްޓާލާފަ ވާތީ. އަޅުގަނޑަށް ޔަގީން ކުރިއަށް މިއޮތީ އަޅުގަނޑުމެންނަށް އުފާވެރި ދުވަސްތަކެއް. އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އީދުގެ ހެޔޮދުޢާ ތަހުނިޔާތައް ރައްދު ކުރަން. އަދި އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން. އަދި އަޅުގަނޑުމެން ކެމްޕޭން ނުފެނޭ އިނގޭތޯ. އަދި ފެންނަން އޮތީ. އެހެންވީމާ ބެލްޓް އަޅުއްވާ، އަޅުގަނޑުމެން މި ނައްޓާލަނީ. އަލްޙަމްދުލިއްލާހި. ވައްސަލާމް ޢަލައިކުމް.